ও ভাই, ভাই, ভাই। কিতা অইছে, কিতা অইছে তোমার? আরে বাবা, ইউলিলো কিতা লাই, কুনুবা কুনটা কামড় মারছে। তোর রে বা হাত নাই রে বা, কিতা অইছে, কিতা অইছে? আমার বেঙ্গল বেটার বাপরে তুই। না, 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 না। আহা, চিল্লাইছ না, চিল্লাইছ না। লা ইলাহা ইল্লাল্লাহ, আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। আহা, চিল্লাইছ না। সেবা নিন, সুস্থ থাকুন। সেবাই আমাদের মূল লক্ষ্য। ডক্টর মন্তাজ আলী, ABCDF, ML office, Hungary, Hong Kong, Uganda, Zimbabwe, তাইন সব দেশ পাস করিলিছইন। আপনারা হায় হুতাশ করবা না, ডাক্তার সাব আইবা, ঠিক মতে রুগী দেখবা, কুনু সমস্যা নাই। ইখানো 2 নম্বরি কারচুপি নাই। ভাই, আমার সিরিয়ালটা দেখইন না কেনে? ভাই, বহুত লেট আছে, 73 নম্বর সিরিয়াল, বউক্কা, পাইবা এমনে। আপনার কত নম্বর? 103। ইটা বহুত লেট আছে। আরেকটা কথা হুনউক্কা, আপনারা যদি সাধারণ কুনু সমস্যা থাকে না নি, ইটা আমরা করিয়া দিতাম পারমু। বড় ধরনর কুনু রোগ যদি অয়, ডক্টর মন্তাজ আলী, ও যেমন ধরুন চর্ম রোগ, কাজলি, দাউ, allergy, gastric, diarrhoea, pneumonia, jaundice, tonsil, ই বড় ধরনর কুনু রোগ থাকলে ডক্টর মন্তাজ আলী দেখবা। আর টুকটাক যদি কুনু তাপ সর্দি থাকে, আমরা এখন দেখবো। আচ্ছা। ও ভাই, ও ভাই, আমার অবস্থা খুব খারাপ। আপনার সিরিয়াল নাম্বার কত? ইয়া আল্লাহ ভাই, বুঝলাম না, অত বড় তাড়াহুড়ি না লই আইলাম। আরে ভাই, বুঝউক্কা, আমি একটা মিটিংও যাইতাম। তো আমি কিতা করতাম? আমার নাম্বার 83, দেখো না কুনতা করা যায়নি। 83 ভাই, ইটা বহুত লেট আছে ভাই, রাইত 1টা 1:30টা বাজবো ভাই। 200 টেকা দিলাম আপনার, দেখো না ব্যবস্থা করা যায়নি। ইয়া আল্লাহ ভাই সাব। ইটা মাতু মাতুন না জানো। ই যে সিরিয়াল, অবস্থা খারাপ। ও দেখো তো, আমার খালি ফোন আর ফোন আর, শোনা ভাই, লক্ষ্মী ভাই, দেখো না কুনতা করা যায়। ভাই, ইটা হইলো ই মন্তাজ ডাক্তার। 500 দিব না, 500, 500। আরে বাবা ভাই, না, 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 বুঝতে দেই ভাই। না, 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 ভাই সাব, আমার, না, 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 ভাই সাব, ভাই সাব, আপনে আমার ইমান নষ্ট করেন না, 500 টেকার লাগি। না, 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 হোক। আচ্ছা, যখন জোর করছইন, কিতা করবো? আর ইতা কারোর লগে মাতবা না, মাতলে সমস্যা। এসে শুনলে বুঝরা নি, টিকিট বিকেট বহুত বিষয় আছে। আচ্ছা, তুমি দেখি, তোমার সিরিয়ালটা কত? দেখো না ভাই, দেখো, দেখো। 83 নাম্বার আমার সিরিয়াল। আচ্ছা। যা রে ভাই, ডাক্তারর যে তুমরা ডিমান্ড বেশি। আরে অসুবিধা আছে, কুনতা মাতলাম না। একটু শান্ত হও, শান্ত হও। তুমি কই আছো? ই রোগীর অবস্থা খারাপ। তোরে বললাম, বউ, না দিব। বইরাম তো ঠিক আছে। ও, আপনার সিরিয়াল না নি? চলো খা। আপনার লাগে 109 নাম্বার। তারাই বা, একটু অপেক্ষা করো, আপনার। আসসালামু আলাইকুম। Good evening, doctor. ও ভাই, ডাক্তার আইছে রে, মানে, আগে ও ভাই। ও, ও, ও। বাবা। হ্যাঁ? 100 দিন কইছি, বেয়াদবি করতে না। Sorry sir, sorry, sorry. রুগীরা সিরিয়াল ঠিক আছে নি? জি, জি স্যার, জি। সিরিয়াল ঠিক মতো বারা ঠিক আছে নি? জি, জি, জি স্যার, জি। রুগী কতজন অইবো প্রায়? 130। মাশাআল্লাহ, আচ্ছা, যাও, একজন একজন করি, তাই যে ইনো বিশৃঙ্খলা ঘটাই, ইনো একজন একজন করি ভিতরে দিও, বুঝছো? জি, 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 স্যার, জি। দেখি খাতা দে। 1 নম্বর রুগীরে ডাক দে। জি স্যার, ইমার্জেন্সি রুগী। দীপন। জি, তো কেমন? আইও, আইও, বসো। আপনি আঁকো, আপনি আঁকো। বাকিরা বউক্কা, আইন না জানো, সিরিয়াল বাই সিরিয়াল ডাক দেন। না, না, বউক্কা, বউক্কা, বউক্কা। বও। আসসালামু আলাইকুম, স্যার। ওয়ালাইকুম সালাম। কিতা বা, বও, বও। ও, স্যার। তোমার নাম কিতা? আমার নাম অইলো কি দীপন। দীপন। বয়স? বয়স অইলো কি 28। 28। আচ্ছা, কও চাইন কিতা করে তোমার সমস্যা? পেটের ভিতরে গুড় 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 বেদনা। এই, আর বাদে? আর এক বেদনা লাগে, দুবার দৌড়ে একবার, আর উল্টা দৌড়ে আর একবার। আচ্ছা, ঠিক আছে। আমার অবস্থা, স্যার, খুব খারাপ। শ্বাস ধীরে নাও, শ্বাস ধীরে নাও। হ্যাঁ, ধীরে, ধীরে, ধীরে। আর নাই তো জায়গা। বুঝছি। আ করো চাই। ধীরে। জিভটা বার করো, জিভটা বার করো। আচ্ছা, বুঝছি। এমনে মাথার ধরন আছে নি? জি না। হ্যাঁ? জি না। পায়খানা কিলা? ও স্যার, এক একবার এক এক লাখান। কোনোবার কোষ্ঠকাঠিন্য, আবার কোনোবার অইলো কি একেবারে সাদা। ও, বুঝছি, দুন পান তুরা করো না নি, তা বাথরুমো বইয়াও দুন পান করো, ইতা কমাইবায়। তো পানি খাইবায় বলাই বলাই, আর শাক সবজি খাইবায়, ইতা শরীলো যদি অখন ধরিলায় না নি, তে বড় অইয়া আরো যখন বয়স অইবো, তখন একবারে নিজুরি বানাইলিবো, চলতে পারতায় না। আর খানি দানি তো, আচ্ছা, কও চাইন, ঘুম অয় কয় ঘন্টা? স্যার, সারা রাইত ফ্রি ফায়ার খেলিয়া হ্যাঁ? ফজরর বাদে ঘুমাই। আহা, বাবাজি, বাবাজি, মারাত্মক সমস্যা দেখলাম তোমার। আস্তা রাইত যদি মোবাইল লইয়া যদি তুমি খেলাত থাকো, এই মোবাইলটা অইলো কি তোমার লাগি 1 নম্বর ক্ষতিকারক। শরীরর অবস্থা নাই, চেরা তুমি মরি গেছে। আচ্ছা, একটা প্রেশারটা মাপ চাই। প্রেশারটা মাপ। প্রেশারটা মাপ। তুলো, তুলো। আমি ঔষধ দিলাম, নিয়ম অনুযায়ী খাইবায়, বুঝছো নি? আর একটা ইঞ্জেকশন দেওয়া লাগবে, এটা আমার না আছে, আমি ওখানে দিয়া দিমু, বুঝছো নি? আর খেলাধুলা ইটা রাইত কমাইবায়, নিয়ম অনুযায়ী ঘুমাইবায়। ও স্যার, খেলাধুলা আমি স্বাস্থ্যর লাগি খুব ভালা। আহা, বাবাজি, কোন খেলাধুলার কথা কইরায়? আগে আমরা খেলতাম, মাঠো লাইভ খেলতাম, ফুটবল খেলতাম, ক্রিকেট খেলতাম, হাডুডু খেলতাম, এমন বহুত খেলা আছে। অখন সব খেলা নিছে গি মোবাইলো। এই মোবাইলো নেওয়ায় গিয়া ফেক খেলাটা মানষে যখন মোবাইলো খেলায় না নি, তখন চকুর সমস্যা অয়, স্বাস্থ্যর সমস্যা অয়, চেরার সমস্যা অয়, এমন শারীরিক সবতার সমস্যা অয়। এই খেলাটা যদি তুমি মাঠো খেলতায়, দৌড়িতায়, শারীরিক ব্যায়াম অইতো বাবাজি। ইতা খেলায় তো তোমার তানরে ধ্বংস করিয়া আনের গি। ও বাবা, ঠিক, সরি স্যার। জি অয় স্যার, ঠিক কইছইন আপনে। খেলাধুলা অতিরিক্ত আবার ভালা নায়। খেলতা ঠিক আছে। সর্বনাশ। বাবা, হ্যাঁ? High blood pressure. High blood. ও বয়সে high blood pressure, না? আচ্ছা, ঠিক আছে, আমি ওষুধ দিলাম। একটা ইঞ্জেকশন আছে, আমি অখন মারিয়া দিলাইমু। ও স্যার, আমার তো লো প্রেশার আছে। ইটা কোনটা? ইটা সেকেন্ডারি না? প্রেশার ইটা পাল্টে। ইটা হাই প্রেশার অইলে লো প্রেশার অয়, লো প্রেশার অইলে হাই প্রেশার যায়। তো জীবনে হুনছি না। ওমা, ও বুঝছো নি, এই বয়সে শরীর কমাইবায়, শরীর কমাইবায়, বাদে দেখবায় না সকালে মরণ অইবো। আমরার নানি বাংলাদেশর কিছু মানষর এই সচেতনতার কারণে আইজ ই দশা। ও স্যার, ইউ কিতার ইঞ্জেকশন? আমি তো এগুলো বুঝা আমার লাগি নি গো। আহা, বাবাজি, চিল্লাইও না তো বড় ফুয়া, আমারে চিকিৎসাটা করবার দেও। ও স্যার, ডাক্তারি সবটা ঠিক আছে, আমি মানে নিছি। ওকে, তাকে ডরাই নু স্যার খালি। না, তোর বিচার তো না দিতাম, করতে কি? যা, বাবাজি, কোনো সমস্যা নাই, তুই কই আমি এগুলো না, না, না। আহা, চিল্লাই না, চিল্লাই না। ও বাবা, অত বড় বেটা সামান্য একটা পিঁপড়ার কামড় দিবা। লা ইলাহা ইল্লাল্লাহ, না, বাবা, দাম দিয়ে শুরু। আল্লাহ, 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 না, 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 না। ক্রি, ক্রি, ক্রি। মা, মা। এক মাস বাদে এই ওষুধ দিব তো। জোয়ান পাওয়া যায় না, মজা। তোরা রেখে লইয়া যা। আহা, কান্দিস না রে বাবা। এরে। শরীর গরম অর নানি? ওই, ওই। নাকর ফুড়ে উড়ে জ্বলের। আচ্ছা, চিন্তা করিও না, তাপ বাড়লো, আমরা তো ডাক্তারো যাইরাম, এমনেউ কমবো। বুঝা যার তো ওখানেও আমি পড়ি যিমু। আমি আটতাম পাররাম না, ওলান শরীরে সমস্যা করের গিয়া, বুঝছো নি? আও তে ধরছি, আও। তুমি পারতা না, কুলো লই যা, নানি? লইলাও না, দেখো না পারো নি। পাগল না কিতা আমি? এ রে, ভাতিজা রে, সাইকেল আনতে লইয়া আস না, এ ভাতিজা রে। খুললো না। আচ্ছা। বদরুলর ফুয়া নানি? বদরুলর ফুয়া, কই তার সাইকেল হাতে দিলাই তো গেলাম গিয়া নে। গেলাম গিয়া নে। তোমারে এতটুকু আমি কইলাম, ঠান্ডার দিন আমি, আমার হুরুবেলা থাকি সমস্যা। যখন আমি কম্বল উড়িয়া ঘুমাই, তখন আমি আধা রাইত বাদে লাত মারি ফালাই দেই। তুমি একবারে হজাগ থাকতা, রাইত তোমার ঘুম ভাঙলে কম্বল খান্তা বার উপরে দিতায়। ও আল্লাহ, তুমি তো দেও না কম্বল কিতা উপরে। কইলে? তোমার কারণে আমি রাইত ঘুমাইতাম পারি নি? তাইলে আমার ঠান্ডা লাগলো কিলা? ঘুমাও কিলা, হুশ আছে নি? কম্বল দিলেই লাত মারি ফালাই দেও। বইসর লাখান চাইরটাও। ওই রে গো, আচ্ছা রো, আর প্রেম দেখাইও না। এখন তোমার গেছে আমি বইস অই গেছি, আত্মি অই গেছি। এরে হুনো, যখন বিয়া বইছলা আমারে, আমার গেছে, তখন উঠিয়া কিতা কইছলা? বাসর রাইত উঠিয়া কইছলা গো, তুমি আমার অনেক আগর স্বপ্নের পুরুষ। তুমি আমার গেছে লাগে নায়ক সালমান খান, আমির খান, শাহরুখ খান, সাকিব খান, কত জাতে কততা কইছলা। আমি তোমার মনর নায়ক আছলাম। আর বিয়ার যখন নেও 2 বছর যাইতে না যাইতে, অখন তোমার গেছে আমি বইস অই গেছি, অত অই গেছি, অত অই গেছি। মুখ কন্ট্রোল করিয়া মাতো, মুখ কন্ট্রোল করিয়া মাতো। তোমারে একটা কথা কইলে, ই মাতরে তুমি মাততে মাততে ফসাইলাও। ফসাইলাই না নি? অখন মাতো ফসাইলাই আমি। এরে, তুমি অউ যে মাতটা মাতিরা, তোমার নিজর বিবেক দি দেখো চাই, তুমি ঠিক করিলায় নি? আচ্ছা, অইছে, আমার ভুল অইছে, এখন আটো। না, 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 ইলান মারলে, ইলান তুমি যদি কও ভুল অইছে, আমি মানতাম না। তুমি আমারে সরি কইতে অইবো। আচ্ছা, সরি। কানো ধরো। আচ্ছা, কানো ধরছি। কও, ওগো। ওগো। আমার। আমার। প্রাণ। প্রাণ। প্রিয়। প্রিয়। স্বামী। স্বামী। আমি। আমি। ভুল। ভুল। করে। করে। একটা। একটা। মাত। মাত। মাতিলাইছি। মাতিলাইছি। আর। আর। জীবনে। জীবনে। ইতা। ইতা। মাততাম না। মাততাম না। তুমি। তুমি। আমার। আমার। আগে যেলান। আগে যেলান। আছলায়। আছলায়। বর্তমানেও। বর্তমানেও। আমার। আমার। সালমান খানর এখান স্বামী। সালমান খানর এখান স্বামী। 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 বুঝছো? আচ্ছা। কান ছাড়ো। কান না, আগে আত ছাড়তায়। আচ্ছা, আটো। আটো। গুয়ার বাটা লইছলায় রে? ইয়া আল্লাহ গো, মনো নাই আমার। তোমার কুথায় এমরা মনো আছে? অখন আমি গুয়া পাইমু কই? ইনো গিয়া? আইও না, দেরি অই যার এমনেও, চেম্বারো যাইতাম। তোমারে তিনবার আমি কইছি গুয়ার বাটা লইতায়। আল্লাহ, মনো অই গেছে, সরি, আটো। জানো ওলার করি গিয়া, রাস্তায় যদি গুয়ার যদি দোকান পাই না, আমি অত সময় ইনো গিয়া সময় কাটাইমু কিলান, কও। আচ্ছা, পাইমু, আটো। পাইবা তো, জানি? পাইমু। আও। পাও ওলা জিলকার গিয়া। ডাক্তারে কইতে অইবো যে পাও জিলকায়, বুঝছো নি? পাও জিলকায়, শরীরে বড় বেসেত করে, এর মাঝে শরীরে একবারে শক্তি নাই, ভাতরও খাইবার একবারে রুচি নাই। দেখছো নি? অতটা, অতটা খাই। আবার উবাইলা এখানে। মোবাইল খুব। বাড়িত থুই আইছো। বালা করছো। চুর চুরটা আছে। আইও। আস্তা ইটা ডাক্তারর ঘরো লইয়া যাই। আও। আও, বও, বও। কই যায়? কিতা অইছে বা? কান্দো কেনে? ইয়াল্লা, তারে ইনজেকশন করাই, ও কান্দিরা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কিতা লাগছে? তিরিং, তিরিং মারে ইনজেকশন। ওরে বউ, কান্দায় তো লাগে বা, ডাক্তার কোনো বেশ সুবিধার না, যে রুগী কান্দায় বালাইলা তাই আঙ্গুলির এখানে এক ইনজেকশন মারলা করি। ও বা ভাইসাব, ওই ডাক্তারে কিতা দুতিরে আছইন নি, হামাইতা পারবো নি? আমার তো শরীরে বড় বেজুত করে ভাইসাব, আজ 7 দিন থাকি তাপ কমের না। কত ঔষধ খাইলে পারবি, চিন্তা কি নিয়া বুঝছেন ভাইসাব, বিলকুল আরাম পাইয়া না, চউখে উখে দি বুঝায় দুবা পারবো ভাইসাব। না, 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 ডাক্তার সুবিধা আছইন, খুব বালা ডাক্তার। বালা ইলা রুগীরে দেখইন। এন বিচারা মনে তো দুর্বল না, ইনজেকশন দেখে ডরাই গেছে। এরে সায়াঙ্গি ফুয়া, তোর তুতা মনে কর, তোর তুতা মনে কর, ডাক্তারে কি জাত ইনজেকশন মারলো, একবার রুগী কান্দাই ফালাই দিল। বাহ, ভাই, তুমিও কও চাই দেওয়া ভাই। ইনজেকশন যে নানি, ইনজেকশন ওলাই জুড়ে তাই মারলা, তুমি অত বড় বেটা কান্দি ফালাইলা, কও চাই দেওয়া ভাই। বিষয়টা কিতা? ইনজেকশন কেনে মারলা, তোমার কিতা অইছে গো? আমার পেটর সমস্যা। জান আমি পারছি। আমার খালি সর্দি, আর ওইদিকে তাপ, বাকি মানুষের জ্বর, বুঝছো না, আর শরীরে হাত পা খালি ভাঙ্গি ভাঙ্গি পড়ে। আমার তো পেটো বেদনা না, তোমার বড় গ্যাস্ট্রিক। চাইতেও লাগে জেলে দাঁড় দাও, বুঝছো নি? তাসা মারা গুয়া মাংস শরীর, তোমার গ্যাস্ট্রিক অইবো। খানি কন্ট্রোল করিও, বুঝছো নি? তেল জাতীয় খানি খাইও না। আর যদি তেল জাতীয় খানি খাও, তাহলে আর একটা ডাক্তারে বলবো, ইনজেকশন আর একটা মাইরে। ওই যে রে বা, মুখ বন্ধ করে যে বড় ভুয়া জগতের গিলা বেমার। খালি সমস্যা নাই তো, high blood pressure, ও বয়স আমার। একজন, ইনো বলি না। যাবে না, যাবে না। ও, তুমি না, সিরিয়াল ভাই। সিরিয়াল তো। তুমি কিতা ডাক্তার নি? কি দেলা না, বাচ্চা? আমি কম্পাউন্ডার, সিরিয়াল দাও। কম্পিউটার? যাও। তার মানে কম্পিউটার? কম্পিউটার না ভাই। আমার বউ কই? আচ্ছা, সিরিয়াল আছে। আও। ওই যাবে, আমি তো অন্য যাও কি? আমার বউ খাতে কইব। অন্য যাও, অন্য যাও। ও ভাই, যাও, অন্য যাও, রে ভাই, যাও। বই নেবে আর যাই। বাজি, ওরা তুমি, ও ভাই, এমনি না, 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 ঘুরিয়ে আনো। আমার ভাই, ফেরত দিলে। বাবু, বাবু। স্যার, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা, ভালা আছো নি? আছি স্যার, আলহামদুলিল্লাহ। ও, তোমার নাম কিতা? আমার নাম জাহেদ শাহ। জাহেদ শাহ। বয়স কত? 35। 35। আচ্ছা, কও চাই তোমার সমস্যা কিতা? স্যার, আইজ এক মাস ধরি ভাত খাইতাম না, মুখে মুখে জ্বলের। আল্লাহ, ভাত খাইতে পারে না এক মাস ধরি। স্যার, ভাত খাইতে পারে না। কিতা খাইয়া বাঁচো? আহা, তুই মাতিস না, না করলাম, হকলতাত মাতস কিতার লাগি? ভাইসাব, তোমার কিতা পান খাওয়ার অভ্যাস আছে নি বেশি? ও স্যার, ভাত যদি না খাই, কুনু অসুবিধা নাই, কিন্তু পান আমার খাওয়াও লাগে। হ্যাঁ, অখান তো কারণ। আচ্ছা, দেখি আ করো চাই। আরো, আরো, আরো। জিফরা, জিফরা বাকরো, জিফরা বাকরো। ইয়া মালিক, সর্বনাশ। তার কিতা অইছে? তার এই যে অবস্থা দেখরাম, তা আমার গেছে লাগে আবার আ করো চাই দেখি। জিফরা বাকরো, জিফরা। আল্লাহ, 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 আল্লাহ। আলসারের সম্ভাবনা আছে, আমি তিনটা টেস্ট দিলাম, বুঝছইন নি? করাইয়া রাইত 12টার ভিতরে আমারে দেখাইতে অইবো, বুঝছইন নি? অখন উপরের তালাত গিয়া তুমি করাইলিও তিনটা টেস্ট। 102 নম্বর রুমো যাইবো। এখন কুনু ঔষধ দিলাম না, আমি রিপোর্ট দেখা বাদে তুমারে ঔষধ দিমু, বুঝছো নি? জি, আচ্ছা, স্যার। আর তানরে দেখাইয়া দে টেস্ট খান করাইতা। আচ্ছা। ভিজিট আইছে, ভিজিট। ভিজিট সামনে দিলাইছি, স্যার। দিলাইছি। জি। আচ্ছা। বারা কুনু বিশৃঙ্খলা না। না, না, না। Serial by serial ফাটাইও, কানোকা বেড়া লাগাইও না, বুঝছো নি? আপনে কম্পাউন্ডার না আমি কম্পাউন্ডার? দালালি কই কররায়? আমি বেটার 1 ঘন্টা আগে আইয়া বনো। ও মিয়া, তুমি উলি করো কেনে? তুমি যে দেখছো নি, তুমার আগে আইছে, বেটায় ফোনে টিকিট লইছে। আর ডাক্তার সাহেবে কইছে বেটারে ভিতরে পাঠাইছি। ও যাও। ই কি ব্যবহার করইন ভাই? তুমরার মাঝে কুনু সিরিয়াল নাই বেটা। আগর জনরে করে দেও, আর পরর জনরে আগে নেও। ই কিতা আরম্ভ করছো তুমরা? আগে টিকিট লওয়ার মানেটা কিতা? কুন সময় ধরি আইয়া বই থাকছি? বেটি মানুষ করি কিতা কুনু দাম নাই নি? হ্যাঁ, অত সময় ধরি বই থাকছি, একটা মানবতত্ব আছে। মাই গো, বেশি মাতিও না। যে মাত মাতরায় গো মাই, মুখো ফরফরি বন না। ইখানো ticket by ticket সিরিয়ালে যাইবায়, বুঝছো নি? আর বেশি যদি মাতো না নি, রাইত 10টা বাজবো। অত সময় ধরি মাতরাম না, দেখরাম খালি কিতা কররায় তুমরা। কুন সময় ধরি আইয়া বই থাকছি? হ্যাঁ, উস্তাদ কইরা সিরিয়াল সিরিয়াল দেখাইরায় আমারে। 10টার সময় যাইবো, কেনে 10টার সময় যাইতাম বেটা? ওই সেরকম মাই বেশি মাতে না, বউ। এই বেয়াদব, মহিলা লগে কুন ধরনর মাত? এই, এই, এই। ইয়া মালিক, ইয়া মালিক, ও বাবা, ইয়া মালিক। ইলা দি মাইক তো লাগাই তো ডাক্তারে, এই জন্য চেম্বার বাইয়া। তাই নই বলে, হোসে। আপনেও রুগী লইয়া আইছইন, আপনেও রুগী হয়তো অইতা পারইন, বুঝছইন, ডাক্তার দেখাইতা করি। আমিও বেমারি মানুষ, বুঝছইন, অসুস্থ মানুষ, আইজ প্রায় এক সপ্তাহ থাকি তাপ কমরাও না। এত ওয়াগি তাপ অইয়া শরীরো লাগতো নাকি, বুঝছইন নি? ও ডাক্তার সাবর ইখানো যদি আপনারা যদি বিশৃঙ্খলা লাগাই দিন, আপনারা যদি মাইর লাগাই দিন, তাইলে ডাক্তার সাব তো বারইয়া গুসা করি যাইবা কি বাড়ি? বাদে আমরা দেখাইতে পারবো ডাক্তার। দেখছইন নি ভাইসাব, বেচারায় যে মারি দিল চড়। আচ্ছা রে ভাইসাব, চড় এগু মারি দিছে, ইটা ভাই বলে। আর আপনারও দোষ আছে। ভাইসাব, আমার তো রাগ উঠি গেছে, কারণ ইতায় শৃঙ্খলা ভঙ্গ কররা। অউ যে রুগীটা গেল, আমার বউত পরে আইছে, কিন্তু আমার আগে নিয়া হারাইছে টেকা খাইয়া। অনো গিয়া টেকা লইছে, কানাকানি করছে, করিয়া নিয়া হারাইছে। আর ডাক্তার সাব কিন্তু ঠিক আছইন, কিন্তু অউ তার কারণে, অউ তা কম্পাউন্ডারর কারণে চেম্বারটা নষ্ট অই গিয়া। ইতায় রাস্তাত গরু রাখতো আছিল, ইতা কিতা কম্পাউন্ডারর জুকানি? আইয়া দে চেয়ারো বই গেল। কত কত রুগী আইয়া বিড়ম্বনা ঘটে একমাত্র অউতার কারণে। অউতারে যদি আজকে চেয়ারো না বইয়া রাস্তাত বইতো, আমরার লাখান ভুক্তভোগী অইতো, তাই কষ্ট বুঝলো নে রুগী অকলে। ইতায় টেকা খাইয়া যা তা ইচ্ছা করইন, যেটা মনে নাই ইতা অউতা কইরা যায় না ইয়া। দেখইন যেন ভাইসাব, অউ মহিলা কিলা মাতরা, আমি ডাক্তার আরে সাব বাবা, এই রে বাবা, আমি বুঝলাম তো। মহিলা ইগুর লগে মাততায় না নি হবে, তুমারও দোষ আছে। তুমি না সিরিয়ালর মাঝে বেড়াছেড়া করো, বুঝছো নি? আর আপনারা লোক, বুঝছো নি, ইলা কম্পিউটারর লগে মাতা ঠিক অইছে না, যত তাড়াতাড়ি ডাক্তারও কম্পিউটার তো। ভাইসাব, আমি আইরা, তুমি মুখ বলো, আইরা, এটা মাইর লাগছে, এটা সমাধান দিতাম না নি। ভাইসাব, আমি কম্পিউটার না, কম্পাউন্ডার। ওই, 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 ওটা কিতা রে বা, আমার মুখে দি কম্পিউটার আয়। আচ্ছা, ভাইসাব, রাগ গুসা বাড়া না, বুঝছো? অনো বও, অনো বও। তাহলে দেখাই দিও, আপনার রুগী রে। আমি নিজে। আপনি নিজে নি? জি। চাইতে তো লাগে বা, পুরা সুস্থ। ভাইবো, ভাইবো, ভাইবো করিও না। পাও লইয়া উঠতাম পারলাম না। এ মোবাইল? আইয়া বই রইছি। এ মোবাইল লইয়া আইছে না, বাড়িত থুইয়া আইছে? মোবাইল বাড়িত থুইয়া আইছি, আর আচ্ছা, বই। আচ্ছা, বইরা, বইরা। আরে, ও ভাইসাব, তুমি যাও। ডাক্তারের একটা বিষয় মাততাম, বাবা। এরে, বইও, আইরা। ভাইসাব। ভাইসাব, হুনউক্কা, আপনে ডাক্তারের কম্পিউটার। ইস, আবার রে বা কম্পিউটার না, কম্পাউন্ডার। আরে বাবা, এই ঘুরি ফিরি একটাউ, বুঝছো নি? কম্পিউটার মানেও তো ওরা রিচার্জ ফিচার্জ করে নি, কম্পিউটার কত কথা হয়, বুঝছো নি? আমার বিক্রম উঠা ইটা নাই না। বিষয় অইছে গিয়া, আমার তো ভাইসাব মানে 106 নম্বর সিরিয়াল। আমি বাক্কা দূর থাকি আইছি, বুঝছইন নি? আপনে যদি নি, ডাক্তার যদি আমারে যদি দেখাইন, তাইলে রাইত প্রায় 10টা 11টা। বউগুতা লইয়া যাইতাম পারতাম না, বুঝছইন নি? অনে এক কাম করউক্কা, আমারে একটা ব্যবস্থা করি হারউক্কা না। দেখছইন না নি, ভিতরে সিরিয়াল লইয়া কি মাইর চলে? বুঝছি, বুঝছি, বুঝছি। ভিতরে তো সিরিয়াল লইয়া মাইর চলে, বুঝছইন নি? তা আপনারা এক সমাধান দিতা পারবা। আমি টেকা 200 আপনারে দিমু নে। জি না ভাইসাব, আমি 200 টেকা দিই না, অত বেইমানি করতাম পারতাম না। 200 টেকা অইতো নায়, বুঝছইন না? তো কত অইতে পারে? 250, 250, 250? জি না, জি না, টেকা 1000 দিবা। না। আর অগু বাদে কিন্তু দিমু, কিন্তু অগু বেজার। 1000 বেশি অই যায় রে বাবা, 1260 টেকা দিমু নে। জি না ভাই, ইনো দাম দর করিলাম না, আপনার রাইত 11টা। এরে, আমারে চিনইন না ভাইসাব। না, এরে, হুনো, হুনো, আমারে চিনইন না ভাইসাব। আমি গাঁওত কিন্তু জানি, অগুরে দি, অগুরে দি মাইর লাগাই লিতাম পারি। আপনার ওখানো গিয়া এমন মাইর লাগাই দিমু, আমার ডাক্তার উত্তর বার অই যিবা। আচ্ছা। 300 কোটি টেকা দিমু নে, আর কুনু কিছু মাতছি না। তুমি আমার ভাই টেকা। 300 না, 500 টেকা দিও, যাও। আচ্ছা ভাই, ভাই, আচ্ছা, উঠো। তুমার বাড়ি কিতা দেউলিয়া হুনি? যা রে ও ভাই, তুমার এখানে খুব মানুষ, বুঝছো নি? সেম আমার চাচার ঘর বাড়ি এখান তুমারে লাগে, বুঝছো? ইটা মাত বলা, বহুত সিরিয়াল আছে, ইনো গেলে দুইটা ভাই, 300 কোটি টেকা দিমু নে, আর আমার কাছে নাই রে ভাই, কিস্তি তুলিয়া আইছি, ডাক্তার দেখাই। না রে বাবা। ও ভাইসাব, ওরে, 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 ও স্যার, বড় ধরনর কুনু রোগ অইলো নি আমার? আমার তো ডর করে। না, ইটা তেমন একটা সমস্যা নায়, মনো করিলা ঔষধ লেখিয়া দিলে ইনশাআল্লাহ কমি যিবো। তবে একটা কাম করতে অইবো, এই গুয়া, সাদা, জর্দা, এই সম্পূর্ণ সুপারি খানি তুমি বাদ দিলে অইতে অইবো। কারণ অইছে কি, আমরা বাংলাদেশর প্রায় মানুষই মনো করিলা গুয়া, পান বেশি খাই। গুয়া, পান, সাদা, এই যে জর্দা খাইয়া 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 শরীলর যে একটা অঘটন ঘটাইরাম, ই চিন্তাত নাই আমরা। তবে আমি যে কথা কইতাম চাইরাম, গুয়া একবারে টোটাল খাইতায় পারতায় নায়, তো দেখবানে রোগ থাকি আশা করা যায় তুমি হয়তো মুক্তি পাইতায় পারো। আর ওই যে জর্দা কইরা, জর্দা খাইও না, কারণ প্রায় মানুষই দেখা যায়, আমরার বাংলাদেশর বেশিরভাগ মানুষই দেখা যায় এই গুয়ায় গিয়া মানষরে কিতা করে জানো নি, মৃত্যুর ঘাটো নিয়া ফালায়। ইটা থাকি বহুত সচেতন থাকতে অইবো। এই যা, তানরে লইয়া যা। স্যার, সবতা ঠিক আছে। অইলে আপনার কম্পাউন্ডার সুলতানে একটু কানাকানি গুনাগুনি করে রুগী অকলর লগে, অশৃঙ্খল কিছু করে। আপনে একটু বুঝাইন না নু, একটু টাইট না দিলে সমস্যা অইতো না। রুগী লইয়া বারে যায় গিয়া কানাকানি করে, আমি কিতা কুনতা বুঝি না নি? আমি ইখান বুঝি না, যাও। ও তানরে লইয়া যাও, যাও। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। এরে। ও, আমার সিরিয়াল আইছে নি? উঠো। ও, বইবো, বইবো, বইবো। এই, লইছে। স্লিপ পাইছো তো রিপোর্ট? পাইছি, পাইছি। টাইম মতো রিপোর্ট দিব, তুমি আইয়া স্যাররে দেখাইও তো। আচ্ছা, আচ্ছা, আচ্ছা। ও, যাও, তোমার সিরিয়াল যাও। হ্যাঁ, আও। যাও। কোনো অশৃঙ্খল করিও না। বাহ। ইয়া আল্লাহ, খুশবু দেখাইতে হবে, শরীরে মাঝে গরমে জুত করে না। দেখছো নি, গদার বাড়িয়ে করছি না আমি, বেটা একবার রাগ করছে করি, বেটারে ফুট করি দিলে। হায় রে হায়, মারতে না, বাদে কম্পিউটার তো হুনিয়া, আমরা সিরিয়াল একবারে নিচে না বেড়াতে হইব। ইটা অইছে কি বাসা, ইটা চেম্বার অকল আইলে ডাক্তার থাকি তারা অইযাইন বড় ডাক্তার, তারার পাতি পাতি দেওয়া লাগে, তারা অনো আগলুস গিয়া অইবো টেকা 200 টেকা, 500 টেকা, 1000 দিলে আইও, তে মানে আর আইতে, ডাক্তার বিজের থাকি তারা বিজের বড় অইযায়, বুঝছো? মারতে না, মারতে না। তুই কেউ বেটা বাড়ি গেলে দেবা, আমি হামাইবো না, ওগুলোকে তো মাতিসলাম, ওই যে টেকা 300 দিমু আমারে আড়া, দেখি কিতা করা যায়। বেটা গাড়ি হইতাম না, লেট অইছে। লেট অইয়া শরীরও লাগবে, আরাম করে গিয়া। তুমারে কইলাম, গুয়ার তালি খান্তা আনতা, গুয়ার তালি খান্তা আনতা, তাইলে পরে গুয়া খাইতাম নে। ভাইসাব, কইন চাইন আপনার সমস্যা কিতা? ডাক্তার সাব, কিতা কইতাম? আমার তো গোপন সমস্যা। গোপন সমস্যা কিতা? এই যে মাতিস না, তুই যাও, তুই বারা যাও, চিল্লাচিল্লি কিতা অয়? যাও, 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 চিল্লাচিল্লি করতা না। সিরিয়াল অইলে যে মানুষই অইতা, তাই বুঝছো? এখন ঘটনা অইছে, গোপন সমস্যা তুমার কিতা কইছইন বাবাজি? ডাক্তার সাব, কিতা কইতাম আসলে, আমার বয়স প্রায় 34 আপ অইগেছে, কিন্তু এখনো বিয়া করছি না। এখন বুঝিলউক্কা আপনে। আহা, বিয়া তো মানষে নানান কারণে করে না। আবার তুমি কুন কারণে কররায় না, আমি কিলা বুঝতাম? একটু খুলিয়া ভাঙ্গিয়া কও আমারে। জি না ডাক্তার সাব, বিয়া করছলাম এখান ঠিক আছে, কিন্তু এক সপ্তাহ পরে আর সংসার করতে পারছি না, বউয়ে ফালাইয়া গেছে গিয়া। ওহো, অখন বুঝছি। তবে একটা জিনিস জানার দরকার, বেশিরভাগ আমরা কিছু মানষে আমরা বুঝার মাঝে ভুল করি। অউ যে রোগটা কইরায় তুমি, রোগটারে বড় করিয়া আমার গেছে কইরায়, এখন ই রোগ থাকি তুমি মুক্তি পাইতে অইলে প্রচুর চিকিৎসা লাগবো, পরীক্ষা লাগবো, অনেক কষ্ট করা লাগবো। ই রোগটা যদি আমরা মূলত পয়লা যেহেতু আমরা রোগটা থাকে, আমরা বুঝি এই রোগটা আমরা ভুগছি, তখন যদি ডাক্তারর পরামর্শ নেই, ডাক্তারর পরামর্শ অনুযায়ী যদি ঔষধ খাই, তে হয়তো আমরা এই রোগটা থাকি মুক্তি পাইলাই অত দিনে। আমরা অনেক মানুষ আছি শরমাইয়া কই না, শরম ভিতরে রাখি, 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 রাখি না নি। আমরা মানে রোগটারে বড় করা বাদাইয়া ডাক্তারর পরামর্শ লই, ইটা থাকি আমরা অনেক অঘটনর মাঝে পড়ি যাই, হাছা না নি? তো এর লাগি অইছে কি, আমরার মানে সতর্কতার দরকার আছে, যে কুনু রোগ যদি অইয়া থাকে, অইছে, আমরা ডাক্তরর পরামর্শ নিতাম, শরমাইলে তো অইতো নায়। ডাক্তর অইলো কি নানি, সকলর বন্ধু, কারণ ডাক্তরর গেছে যুদি খুলিয়া না কও আর রোগ ভিতরে রাখিলাও, তে তুমি তো তুমার মরবায়, কেউ জানতো নায়। ইটা থাকি সতর্ক থাকবায়, যে কুনু রোগ অইলে ডাক্তরর পরামর্শ নিবায়, শরম ভাঙ্গিয়া ডাক্তরর গেছে কইবায়, ডাক্তরে চিকিৎসার নানি ব্যবস্থা করবো, অউ চিকিৎসা অনুযায়ী তুমি সুস্থ অইযিবায় বাবাজি। ভাই, প্রচুর রুগী, বুঝছো নি? তুমার সিরিয়াল আইছে কাছাকাছি, তাড়াতাড়ি আইও, বুঝছো নি? আচ্ছা, বেড়া লাগি যাইবো। আচ্ছা, আচ্ছা। আফজল, আইছস নি? হ্যাঁ। একটু বও, ভাই, এইবার শুনতে কি? আচ্ছা, বুঝছো? এই রোগীর কোন সমস্যা? হ্যাঁ। তুমার কিতা সমস্যা, কও ভাই? আমার তো কয়দিন ধরি ঘুম নাই, আর খাইতে পারি না, আর তাপ তাপ করে তুরা। সামথিং সমস্যা। ইটা কুনু সমস্যা নায়, don't worry. ইয়া করো, ইতা রোগর লাগি নানি, ভিতরে গিয়া 500 টেকা দিতায় নি? আমি ইতা সাধারণ রোগ সমস্যার সমাধান করতাম পারি। দেখি, আ করো চাই। হ্যাঁ, হ্যাঁ, জিবরা বড়া, জিবরা, হ্যাঁ। হ্যাঁ, চোখ দেখি, উপরে দিছাও। তলে দি। সমস্যা নাই, ইটা সামান্য ওষুধ আমার কাছেও থাকে। পড়ো, পড়ো, পড়ো। দেখো। ইটা খানির ওষুধ দিলে অইবো, তারপর ওষুধ আছে, সেফ 3 আছে না নি? আচ্ছা, ওগুলো আছে মনে হয়। হ্যাঁ, ওগুলো ভাই, লেখা দিব, খাড়া। কলম হল। রোজ রাত্রে একটা খাইবা ঘুম। অগু খাইবা দুপুরে। দুইটা খাইবা একলগে। জি, জি। অগু খাইবা সকালে। তো, অগু নি, হ্যাঁ, ওষুধ তো লইতা পারো না। টেকা কত আনছো দিলাম। মোট করে ওগুলো জানাই দাও, ওগুলো ভালো লাগবে না। আচ্ছা ডাক্তার সাব, এখন আমার করণীয় কিতা? আমি কিতা করতাম? কিতা করলে ইগু থাকি আমি বাঁচিমু, পরিত্রাণ পাইমু? তুমার করণীয় অইছে গিয়া টেস্ট করাইতে অইবো। টেস্ট না করাইলে আমি রিপোর্ট না পাইলে কুনতা কইতামও পাররাম না। আর আমার গেছে ইটা আমি শিওর যে হরমোন জনিত কিছু নানি সমস্যা আছে, ঠিক অইযিবো ইনশাআল্লাহ। হ্যাঁ, অগুনতা তুমি করাইয়া আমারে কাইল দেখাই দিও, বুঝছো নি? আমি রিপোর্ট দেখিয়া তুমারে ঔষধ লেখিয়া দিমু, হ্যাঁ? জি, জি, জি। আসসালামু আলাইকুম। আচ্ছা, আচ্ছা, যাও, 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 যাও। সেকেন্ড রুটি করছি, যথেষ্ট। বুঝছেন? আইফোন। হ্যাঁ, এখন সিরিয়াল নাম্বার সে ওখানে। আরে, অটো পেলা ভাই। আরে, উঠো, উঠো। হ্যালো, আমার সিরিয়াল তোমার জানো। রক্ষা ভাই সাহেব, আপনার সিরিয়াল আইছে। ইয়া আল্লাহ, আইছে নি ভাই সাহেব? ও, বহুত তখন দিতে হবে। ইয়া আল্লাহ, ইয়া আল্লাহ, দুই আল্লাহ, সাহেব, বাড়া বাড়ছে, উঠেন। ভাই সাহেব, হাত দিয়ে। ভাই, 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 আইজুন, আইজুন, উলি দেও, উলি দেও। বেশি বাড়িও না, হ্যাঁ? যা, যা, যা। আল্লাহ, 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 ডাক্তারর কাছে। আরে বও, আরে বও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুমি তো গত মাস আইয়া গেছলা। আল্লাহ রে, ও ডাক্তার সাহেব আর কইরা নি। আপনার কাছে তো আইছলাম গ্যাস্ট্রিকর বেদনা লাগি। যাই হোক, গ্যাস্ট্রিকর বেদনা কমলো। ই কয়টা দিন থাকি মোর কি রে তাপ যে উঠলো। এ, কিতা বা? ও তাপ দেখলা। ইমনে হুয়াগি তাপ ইতা যাইবা করে কইরা না, বুঝছো নি আপনার? বুঝছি। ওটা প্যারাসিটামল না, ভাই, এক্সট্রা, এক্সট্রা দিয়া খাইলাম ফার্মেসি থাকি। অখন তারপরে আরাম পাইলাম না, ডাক্তার সাহেব আবার আইছি, দেখো কাছে, দেখো কাছে। Doctor, doctor, doctor. হ্যাঁ। খেতখুতি করে কিন্তু আবার। আতর আতর। উবা, উবা, উবা। আব্দু, প্রেশারটা মাপো চাই। জি, স্যার। প্রেশার মাপো। নাম কিতা তুমার, মনাই মিয়া না নি? মনাই মিয়া, মনাই মিয়া। বাপর নাম কওয়া লাগবো না, নাই? না, না, ইতা লাগবো না। না, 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 না। নাই, বয়স? হে, বয়স নি? এ, বয়স কত বে? বিয়ার আগে কত আছিল? 28। আস্তে মারে। বিয়ার আগে 28 আছিল। বিয়ার প্রায় 2 বছর অইছে, উল্টা পুল্টা পাইছি না, বুঝছইন নি? বয়স 30। আচ্ছা, আচ্ছা, ঠিক আছে। বউর নাম লেখলে কি লেখবা? তেমন কুনতা নাই, ইঞ্জেকশন। সাবিনা ইয়াসমিন আবিদা আক্তার সুমনা বউর নাম। ইঞ্জেকশন সাতটা দেওয়া লাগবো, তুমার একটু নিউমোনিয়ার ভাব দেখলাম। ইয়াল্লা, ও ডাক্তার সাব। হ্যাঁ? সাতটা ইঞ্জেকশন লাগবো, নিউমোনিয়ার ভাব। ও ডাক্তার সাব রে, বউ, উরুতাতে কুত্তায় কামড় মারিছিল, বুঝছইন নি, উরাত তো। বাদে ও ডাক্তারে, বুঝছইন নি, সাতটা মারলা কম্বল লাগি পিছ দুয়ারো। ই দুয়ার শেষ, একবার বুঝছইন নি, অখনো জিলকায়। আপনে যদি আরো সাতটা মারইন নি, কম্বল তো শেষ। কম্বল এখানে শেষ অইযিবা। ইঞ্জেকশন ছাড়া অন্য কিচ্ছু করউক্কা। বুঝছইন? উবাই, বাই, বাই। কিতা অইছে, কিতা অইছে তুমার? আরে বাবা, ইউলিলো কিতা লাই, কুনুবা কুনতা কামড় মারছে নি, ইঞ্জেকশন তো দিলাম না। আর জোর ডাক্তার কিতা কররা? তোর রে বাপ নাই রে বো, ডাক্তার। কিতা অইছে, কিতা অইছে? আহা, প্রেশার আমার। হট, ওরা বুয়া। ও, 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 আমার বেঙ্গল প্রেশার মাপরে তুই। প্রেশারটা মাপবার দিরায় না। আল্লাহ রে! আচ্ছা। ও বাবা রে, তুমার প্রেশার মাপতে অইলে তুমি অউ হালত করো। তুমি প্রেশার জীবনে মাপছো না নি? প্রেশার মাপাত গেলে আত একটু টাইট অয়, একটু বেসেত বেসেত লাগে নি। ডাক্তার সাব, প্রেশার মাপতো করি ওলা মাপতো নি? একবারে কাপড় যেলা মানষে ধইয়া চিপইন ওলা চিপি ফালাইছে। আত শেষ তো করে। ইয়াল্লা, ইয়াল্লা, ওই তো কিলা ফুলা মারছে আতে, বাপ বাপ ফুলের। ডাক্তার বাবু আইলাম এক রুগর লাগি, ওখানে আতো দিলা টাটা ফালাইয়া রে বা ডাক্তার। মাবুদ, আমার জীবনে ইতা রুগী দেখছি না। তুমার চিল্লাচিল্লিয়ে বুঝা যার, তুমারে দেইখা বুঝা যার, তুমার pressure high, blood pressure. একবারে লো প্রেশার অইয়া বইতাছে। স্যার, 80/100, একবারে লো প্রেশার। আহা, মাতিও না, মাতিও না, মাতিও না। না, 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 না। আর বাপ, আমি তুমারে সাতটা ইঞ্জেকশন প্রতিদিন আইয়া দেওয়া লাগবো একটা, বুঝছো নি? যে কুনু ফার্মেসিত গেলেও দিয়া দিবো, সাতটা মারাও লাগবো, নাইলে ও ডাক্তার সাব, হ্যাঁ? ইঞ্জেকশন না দিলেও অইতো। আহা। ইঞ্জেকশন ইটা বড় ডর করে ডাক্তার সাব। বুঝছো নি? আগে ওলান দিছলে আমার জানে জানছে না। বুঝছো নি? আপনে আগরবার কিলা গান গাইলে বাদ বাদে ইঞ্জেকশন মারছো, বুঝছো নি? আমি বুঝছি নি, ওলান কোনটা মারুক্কা। আচ্ছা, আইজও গান গাইমু, গান গাইমু, সেটা পানি। কুটি কুটি ইঞ্জেকশন আর আইবা, বুঝছো নি? বেশি বড় গান হুনো, গান হুনো। ফুয়া ফুরি মিলিয়া হাতর তালি দিয়া কি সুন্দর বিয়ার গান গাইতাম। হুরু থাকতে যে খের খেলাইতাম, হুরু থাকতে যে খের খেলাইতাম। ধুলা বালু লইয়া, টালি টুলি দিয়া, উন্দাল কাটিয়া বিয়ার রান্না বুয়াইতাম। বিরইন ভাত রানতাম, দামান খাবাইতাম, তেন আর কইন্যা বানাইয়া তানরে বিয়া দিতাম। হুরু থাকতে যে খের খেলাইতাম, হুরু থাকতে যে খের খেলাইতাম। হুনো, হুনো, আমি গান গাইলাম, হুনো। জি স্যার, ওটা খুব মজা লাগে, বুঝছো নি? ইটা আগর পুরানা গান, অখন মিলে না। ইটা আগর টেইপো বাজাইতা, বুঝছো নি বাবা? আর আমি ওলা হুনিয়া ত্রিং বিরিং করি নাচিতাম স্যার, বুঝছো নি? কাকুয়া, কাকুয়া। স্যার, আপনার মতন ডাক্তার নানি খুব কম পাইছি। আপনার যে ব্যবহার, রুগীর আধা বেমার কমি যায়। আহা, ইখান না করলে তো অনেক রুগীয়ে বুঝতো নায়, যেমন ধরিয়া ওই জিনিসটা তো। বাবাজি। জি, জি। ও, ইঞ্জেকশন নাকি? আচ্ছা, গান হুনো, গান হুনো তুমি। জি, জি, জি। মামুর বাড়ি যাইতাম, দুধ কলা খাইতাম, রাইত অইলে নানির কুচো ঘুমাইতাম। মামুর বাড়ি যাইতাম, দুধ কলা খাইতাম, রাইত অইলে নানির কুচো ঘুমাইতাম। লুকালুকি খেলতাম, আমি যখন লুকাইতাম, লুকালুকি খেলতাম, আমি যখন লুকাইতাম, তুকাইয়া না পাইলে টুল্লুক দিতাম। হুরু থাকতে যে খের খেলাইতাম, হুরু থাকতে যে খের খেলাইতাম। স্যার, ওলান গান গাইয়া গাইয়া আপনার গেছে আইলে আপনে বরাবর ওলান শুইয়া রাই। এবার এই, বালা দিকে লুলাইয়া দে, আপনে লুলাইয়া দে। লুলাইয়া দে। ও মা। ইটা তো মজার কাম, ও মা। দূর বেটা, আমরা মজার কাম মারছি নি। বুঝা যার, জান লড়তে গাওয়াই গেছে আমার, ও ভাই, যে শুনে দেখিয়া। স্যার, আপনে বহুত বড় মতলবি, যে গান গাইছেন, জানি আপনে বাদে মজা পড়ছে, আপনে বাদে কাম ধরছে না বারে। উফ, সিমসিমে বেদনা করে, স্যার। এরে, ইলা উলি দিও না, বুঝছো নি? সামান্য তো একটা ইঞ্জেকশন, পরে এমনেও কমি যিবো। এরে, সামনে আসবি না, আমি ডাক্তার শুভ না। ওখান থাকি বইয়া বইয়া মাতরায়, বুঝছো নি? হউরর ফুড়ি তুমি অত সময় আছলায় কই? ডাক্তার সাবে যে কিতা দিছইন, বুঝছস নি? যদি তোরে কিতা বুঝিলে অনে। সিমসিমে, সিমসিমে বেদনা করে, আর তো শেষ একবারে। ইগে প্রেশার বাবার দিছে কি করতে, আর ডাক্তার সাবে নিছে কি করতে? শেষ। ইয়ার শেষ। বাহ, তোমার দাবি ছাড়ি দিলাম। স্লিপ লো, স্লিপ লো। বাকি ইঞ্জেকশন তুমি যে কুনু ফার্মেসিত আমার ইনো আওয়া লাগতো না। আর 1 মাস বাদে তুমি দেখাই দিও, বুঝছো নি? ও স্যার, ডাক্তার সাব, ওইরা বাকি ইঞ্জেকশন দেওয়া লাগবো। মাত্র ছয়টা, মাত্র ছয়টা। ইয়াল্লা রে ভাই, তুমি তো বানাই আছো, একটা দিয়া জানোর দেও। আচ্ছা, ঠান্ডা লাগাও কেন এতে? আগের বার যদি তোমার ঠান্ডা লাগাই, খেতার আইতে, লাত মারি ওরাইলাই তো কইতে পারি না, ঠান্ডা দিন। আচ্ছা, আচ্ছা। ঠান্ডা দিলে লাগাও, যাইতে পারো না। ইয়াল্লা, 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 সকালে, সুবিয়া, সুবিয়া, সুবিয়া। ইটা তো রাস্তা আমার উঠে, আমি দেখছি না বাবা, বুঝছো? আচ্ছা। Sorry, sir, sir, sir. এই, ভাই, স্যার, আমি তাড়াতাড়ি উড়ে শুনবো। আল্লাহ রে। ওয়া, কম্পিউটার, মোবাইল টিপে যাই। ওরা 2 মিনিট। যা, ওরে, তোমারে কইলাম কম্পিউটার হইছে না। কম্পাউন্ডার বা। ও বুয়াই, ও গো, আমরা আইছি আল্লাহ আল্লাহ হইয়া, তুমি যাও। ও বুয়াই। বেচারার অবস্থা ভালো। হইছে নি? ডাক্তার দেখাইছো নি? ও দেখাইছি, ও বুয়াই। ছাড়ে দো, ছাড়ে দো। ও গো, ও বুয়াই, তোমার সিরিয়াল যাও কি ভিতরে এখন? ইয়া আফজল, ওই দেখ বেটিয়ে কিলা ঘুমার। গো, ইনো ঘুমাইবার জাগা নাই। অত সময় উলি করলায়, যাও, ভিতরে যাও। ও, অত সময় ধরি মহিলা দেখা যার ঘুমো। দেখরা নি কিলা টাল ঘুমো পড়ছে। ও ময়না রে, তোমার সিরিয়াল, আও। ও বুয়াই, বুয়াই। এরে, তুমি বেটিরে ডাকরায় রে, বেটি বেটি উঠিয়া যাইবো রে। হায় রে হায়। বিচারি কুন সময় থাকি অনো অপেক্ষা করতে ডাক্তারো যাইতো করি। চেম্বারর ওইখানো আইয়া বই আছে। ও বিচারি কিতা রুগী কিতা কইলা, বিচারি ডাকিয়া আর উঠের না। ও বুয়াই, ও বুয়াই, ও গো, ও নাই। ইয়া আল্লাহ সুলতান, এটা কিতা মরি গেল নি? ও আব্বা। বুঝা লাগলো কিছু। কিতা অইছে? কিতা অইছে বলো, বেটি মরি গেছে। ও বুয়াই, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, বেটি শেষ। হ্যাঁ? নাই, নাই, নাই। ও, দেখছেন কি দেখছি? কিতা রে তোমরা? বেটি মারি ফালাইছো তোমরা। গুলি করিও না, দেখো না। কেমনে মারবো, গুলি মারবো, গুলি মারবো। আমি, বাবা, বাবা। ডাক্তারে আনো। ডাক্তারে ডাক দাও। ও বাবা। কিতা অইছে, কিতা অইছে? ওয়েটিং রুমো বেটি ঘুমো মরি গেছে। হ্যাঁ? লড়াচড়া কোনটা নাই। কিতা? কিতা বলো বাবা? ডাক্তার আইরা আইরা কইয়া ডাক্তাররে তারা দেখাইয়া দেখাইয়া না, সিরিয়াল রাখিয়া মানুষ মারি ফালাইছে। ও ভাই, ডাক্তার আইরা। দূর বেটা, মারিস না। চিল্লাইও না। দেখি, দেখি, মারিস। দেখি, দেখি, ওরা। ইন্না লিল্লাহি, শেষ, শেষ। বিচারি বাপ কালকে মারা গেছে। ডাক্তার সাহেব, দেখো কাছে। দেখো কাছে। তাড়াতাড়ি ঢুকা। আর বউ, বউ, কাম করে দাও। ও, আচ্ছা, পানি লইয়া। বউকা, বউকা, আপনি বইয়া দেখউক্কা। ঠান্ডা মাথায় বইয়া দেখউক্কা। শেষ। পানি আনতে। শেষ। ডাক্তার সাহেব, শেষ। আমার কেউ না দেখি বড়। আপনি বউকা, বউকা। আর দেখা কি দরকার? সাজান না তো, সাজান না। এই, রুগী যখন অত ইমার্জেন্সি, অত অবস্থা খারাপ, তে তুমরা কেনে তানরে আগে দেখাইলায় না? স্যার, সিরিয়াল আছে। এই বেটা, বন্ধ কর, সিরিয়াল, সিরিয়াল করো, তান সিরিয়াল করতো। আপনি ঠিক আছে, ঠিক আছে, কিতা রে? আমি রুগী 83 জনর মতো দেখি আনলাম, এখন দেখা যায় তান সিরিয়াল 34। তাইন কোন সময় আইছলায় গো মাই তুমি? আমি সকাল আইছি। সকাল আইছো? আমরা আইয়া পাইছি, ডাক্তার সাহেব। আমরা আইয়া পাইছি, বিচারিরে। আইয়া পাইছি। হেরা যখন আইয়া ই মহিলারে অনো বনো পাইলো, তে হেরা আগে ঢুকলো কিলা চেম্বারো? কিতা অইলো? মাতো না? কও কুনতা? ডাক্তার সাহেব, তারা কিতা কইতো আপনার বাড়ি? আমি কইলাম, আপনার ওই যে নিমতা ফুয়া দেখা, বুঝছইন নি? হে ইখানো দেখছি আপনার আরো একজনে রাগারাগি করছইন। হে টেকা লয়, বুঝছইন নি? লইয়া আগর রুগীরে বাদে দে, বাদর রুগীরে আগে দে, অতা ধান্দাবাজি করে। আমার গেছে টেকা 300 খাইছে, বুঝছইন নি? অখন পর্যন্ত আমি তার টেকা 300 দিছি না। আমারে উঠিয়া কইছে, "আপনার দিতে 500-700 টেকা।" আমি কইছি, "না, আমি 200 টেকা হুনাইছি।" অখন পর্যন্ত তার টেকা দিছি না, আমারে তো যাইবার দিছে না। অউ বিচারির লগে অউ কাহিনীটা হে করছে। কিতা রে? অউ জালিয়াতি করার লাগি কিতা আমি এমবিবিএস, বিসিএস অইয়া কিতা তুমরার অনো চাকরামি করার লাগি রাখছি নি? হ্যাঁ? হ্যাঁ, কিতা? ইয়ে মানে স্যার। ইয়া মানে, ইয়া মানে কিতা? কও, স্যাররে কও। আমি বুঝছি না স্যার, আমার ভুল অই গেছে। বুঝছি না, ভুল অই গেছে। আমি স্যার আপনারে কইছিলাম না নি? বন্ধ করো। ইডিয়ট অকল। আমি শৃঙ্খলার লাগি তুমরারে রাখছি। রুগীয়ে সেবা পাইতো, রুগীয়ে সহযোগিতা পাইতো তুমরার গেছ থাকি। আর তুমরা যুদি আমার চেম্বারর সামনে আইয়া তুমরা জালিয়াতি শুরু করো, তাইলে আমার গেছ থাকি রুগী অকলে কিতা সেবা পাইবো? হ্যাঁ, মাতস না? সরি স্যার, আমার ভুল অই গেছে। ই ভুল আর জীবনে অইতো না। আমি লুভো পড়ি অউ ঘটনাটা ঘটি গেছে। আইজ তুমরার অবহেলার কারণে অনেক মেডিকেল অকলর নিরীহ মানুষ আইয়া বইয়া সিরিয়াল লইয়া টানাটানি করে। আসলে তারার মাতরা নাই, আর যেগিয়ে মাততো পারে, অগুরে আগে দিলাও আর অগুরে পরে দিলাও, টেকা 200 লইলাও, না নি? তাও আমার চেম্বারো তুমরা অতা কররায়, না নি? ছি, ছি, ছি। ই 200 টেকা রুজি করার চাইতে রাস্তাত গিয়া রিক্সা ঠেলাও না কেনে, আর রুগী অকলরে প্রাণে মাররায় তুমরা মেডিকেলো। আমি স্যার আপনার চেম্বার খুলার আগেউ আইছলাম, খুব সকাল আইছি। আমি অসুস্থ মানুষ, তারারে অনেকবার কইছি, "ভাই, আমারে একটু আগে দেও রে বা সিরিয়াল খান।" তারা দিছইন না, খালি কইন, "আপনে বউক্কা, আমরা ফোনো সিরিয়াল লইলিছি, ফোনো সিরিয়াল লইলিছি।" মানুষে ঘরো বইয়া ফোন করি সিরিয়াল লয়, ইটা কুন আইন? আমরা সকাল আইয়া সিরিয়াল পাই না। আমি বইতে বইতে আমার মাথা ঘুরাইয়া কুন সময় যে আমি অসুস্থ অইছি, আমি নিজেও কইতাম পারি না, ডাক্তার সাব। জি অয় স্যার, ই বইনে যে কথা কইছইন, ফালানির মতো কথা নায়। আমরার অনেক ডাক্তার অকলর চেম্বার এই জিনিসগুলা ঘটে। আপনারা ডাক্তার অকলে বারর খবর কইতেও পারইন না। আপনারা তো ভিতরে রুগী দেখরা, বারে কিতা কররা আপনারার চাকরা ফুয়াইন্তে, আপনারা নিজে জানতা না। ইতা ফুয়াইন্তে 200 টেকা, 400 টেকার উপরে লোভ করিয়া মানুষ অনেক সময় বিভ্রান্তর মাঝে ফালায়। অনেক দূর দূরান্ত থাকি মানুষ আইন আপনারার গেছে পরীক্ষা নিরীক্ষা করতা করি, ডাক্তার দেখাইতা করি। পরে অয় কিতা, মানুষ যাইতে যাইতে রাইত 2টা 3টার সময় যায়। মানুষ সকালে আইয়া পর্যন্ত সিরিয়াল পায় না, কিন্তু মানষে অনেকে ফোন দিয়া সিরিয়াল লইলায়, অনেক মানুষ চায় না, কিন্তু তারা 200-400 টেকার লাগি মানুষরে বিভ্রান্তর মাঝে ফালায়। আপনে আর ঢুকা। এই, যাও আমার চেম্বার থাকি বারো। যাও। বেয়াদব অকল। তুমরা ইলা প্রতিষ্ঠানো সেবা করার মতো মানুষ নায়। তুমরা রাস্তাঘাটে রিক্সা চালাইতে আছো। আপনারারে কইলাম, যারা আমরার শ্রদ্ধেয় ডাক্তার সাব অকল আছইন, অনেক সময় আপনারা অনেক শিক্ষা অর্জন করিয়া ডাক্তার অইছইন, বালা বালা রুগী দেখরা, আপনারা অইলা গি রুগী অকলর বিপদর বন্ধু। রুগী অকলরে সেবা দেয়। আপনারা ভিতরে রুগী দেখইন ঠিক, অইলে আপনারার কিছু অভিজ্ঞ কম্পাউন্ডার অকল আছইন, ইতায় বারা কিতা এসটি নেসটি করইন, আপনারা কুন্তাও জানইন না। তারা 200 টেকা, 300 টেকার বিনিময়ে সিরিয়াল আগে করে দিয়া মানুষরে বিভ্রান্তর মাঝে ফালায়। আপনারা ডাক্তার অকল যদি সচেতন অইযাইন, তাইলে জনসাধারণ মানুষ অকলে সুচিকিৎসা পাইবো, আপনারারও সুনাম অইবো, আমার বাংলাদেশ আরো এগিয়ে যাইবো।